এই, তোরা তাড়াতাড়ি আইছ না বেডা। গরু গোস্ত দি হানা অদি হাইনে ফেট উগ্গা বারি মিক্কা অই গিয়ই। চল উগ্গা ঠান্ডা ফান্ডা হাই গই। চল তইলে। এ বই, ইন্তি বই, বেগ্গুন বই। এ ভাই সদর। জি ভাই, হন না। অনর দোয়ানত 1 লিটারি ঠান্ডা আছে না? জি ভাইয়া, আছে তো। উগ্গা 1 লিটারি ঠান্ডা দন। থিয়ন অ ভাই, দিদ্দির। এন্ডিল্লা অইনান্না গরম কাস্টমার হদুন হত্তু আইলো? ভাইয়া ধরন, ঠান্ডা লন। এ ধর, বেগ্গুনে ঠান্ডা হা। দে দে, তাড়াতাড়ি দে। ইতে তো ঢালার মাঝে আঁর ইবা তম দিয়ে ফান লাগে। দেখেন না, তুই যেন গরি ঠান্ডা হর, গলাত বাজিবে। এতহন বাদে শান্তি লাত দিয়া। এ উঠ, যাই গই। ও ভাই সদর। জি ভাই, হন না। বিল হ টিঁয়া আইস্যে দে? ভাই, ঠান্ডা উগ্গা 100 টিঁয়া। কি হঅ ভাই? 2 দিন আগে হাইয়ি দে 70 টিঁয়া উগ্গা। কি হঅ মানি? 2 দিন আগে হাইলা দে ইয়া কি কুরবান আছিল না? ইয়া কুরবাইন্না মাইনষে গোস্ত হায়? ঠান্ডার দাম বাড়ি গিয়ে দে রাইতর ভিতর, ইয়ান বাংলাদেশ। সিজনর মাঝে যে হনো জিনিস রাইতর ভিতর দাম বাড়ি যাগই এইল্লা। ঠিক আছে ভাই, ঠিক আছে। আঁই বাংলাদেশত আছি দে হই ন ফারি দে, ভুলি গিয়ি গই দে। বাংলাদেশ এন এক্কান দেশ, রমজান আইলে জিনিসপত্রর দাম বাড়াই ফেলা। ইয়া কুরবান আইস্যে, ঠান্ডার দামও বাড়াই ফেলাইয়ে। আচ্ছা ঠিক আছে ভাই, ধরন, ইয়া হনো অনর দোষ নয়। আঁই বাংলাদেশত যহন জন্ম লইয়ি, ইয়ান আঁর দোষ। টাইমে টাইমে জিনিসপত্রর দাম বাড়াই ফেলা। ঠিক আছে ভাই।